কিছু কিছু বিষয়ে কিছু দুঃখও লাগে, আর জ্বালায় মানষরে কই না, আর কুনু সময় কই, লে একটু চিন্তা করি মাতিস রে ভাই, একটু চিন্তা করি মাতিস যে আমরা ইলা রিফিউজি অইয়া ই জমিনো আইলাম যে যেগে যেতা মাতিলিবো আর অনায় সহ্য করি চলি। মাতইন না? হক কথাখান কউক্কা চাইন, প্রত্যেক মানুষর নিজর ব্যক্তিগত একটা পরিচয় আছে না নাই? আছে, আছে। আল্লার ওয়াস্তে মাতউক্কা, আছে নি? আছে, আছে। আছে না নাই? এর বাদে তো তার অইন্য পরিচয়। ফুলতলি ছাবর পরিবারর মানষর এক ব্যক্তিগত পরিচয় আছে না? আছে, আছে। আল্লার ওয়াস্তে মাতউক্কা। আছে, আছে। আছে না, আছে না? আছে নি? ফুলতলি ছাবর ব্যক্তিগত পরিচয় যুদি আপনে দেখইন যে ব্রিটিশ বিরোধী আন্দোলন তনে শুরু করিয়া এই পর্যন্ত ই পরিবারর মানুষর অবদান ভুলার কুনু সুযোগ নাই। কউক্কা আল্লাহ সাক্ষী রাখিয়া, ভুলার কুনু সুযোগ নাই। আপনারা সাক্ষী দিবা না? এই এরিয়াত আমি অসংখ্য মাহফিলো কইছি না যে ই দেশো যখন লেমটাস অফ ইন্ডিয়া বই পুস্তক বাচ্চাইন্তর আতো দেওয়া অইগেছিল, 19 কোটি টেকার বই বাতিল করলে ফুলতলি ছাবর আওলাদর আওয়াজে উঠতো বাতিল। আত তুলিয়া আল্লাহ সাক্ষী রাখিয়া কউক্কা, ঠিক নি? ঠিক নি? এটা খুব হিসাব, খুব হিসাব। মাদ্রাসার বাচ্চাইন্তরে দুর্গা পূজার জল লাগি কিতা, বৈশাখী না কিতা কইন, মঙ্গল শোভাযাত্রা করার লাগি বাধ্য করা অইগেছে। ওটারে বাতিল করলে ফুলতলি ছাব। ঘন্টার পর ঘন্টা সংসদর মাঝে মানষে মানষর প্রশংসা করিয়া কাটাইতো। আপনে এখন তো ভাই ইন্টারনেটর যুগ, আপনে বার করিয়া দেখইন না সংসদর অধিবেশন কয় ঘন্টা কে কার প্রশংসা করছে, আর ফুলতলি ছাবর আওলাদে কিতা করছে। বউত মানষর বউত জাতর মাত, দুখ লাগে। আমি কই, বাবা, একটা বার হিসাব করিও যে আইজ তনে বছর দেড়েক আগে, বিশেষ করি নির্বাচনর আগে অসংখ্য বার কইতা ছাবে, আমি যখন নির্বাচনো আইছি না রে বা, আমারে বাধ্য করছে। ই সময় ইঙ্গিত বুঝতা না কেনে? ই দেশর বড় বড় আল্লামার ঘরেদি বদনাম তুলা অইছে, এমনকি খারাপ বদনাম অকল তুলা অইছে। মাতইন না? আল্লায় না করউক, যুদি ইলা কুনু বদনামর ভাগিদার অইতাম, তখন আমরা সমাজো মুখ কিলা দেখাইতাম আছে? ইঙ্গিতে কেনে আমরা বুঝি না? এর দায় আল্লার ওয়াস্তে জুড়াতে অনুরোধ, ব্যক্তি আব্দুল আহাদরে আপনে টুকরা টুকরা করিলাউক্কা, গু দি ইটাইলাউক্কা, কিন্তু যে পরিবারর মাত মাতইন, একটু হিসাব করি মাতইন যেন। আমারে দুই তিন ভাই অনো জিকাইছইন, আমি কইছি, "রে ভাই, ইতা মাতার অভ্যাস আমার না, যোগ্যতাও আমার না।" তখন বিষয়টার একটু চিন্তা করি না। বাংলাদেশর ইতিহাস বার করইন যেন। আমি তো কইলাম, ব্রিটিশ বিরোধী আন্দোলন তনে শুরু করিয়া ই পরিবারর অবদান। আর বিশেষ করি হক কথাখান কউক্কা চাইন, এই জমিনর মাঝে আল্লার দিন প্রচারর স্বার্থে অউ যেন বন্যা গেছে, ঈদর 2 দিন বাদ তনে 21 দিন নি না 19 দিন পর্যন্ত, ওয়াল্লাহে, আল্লাহ সাক্ষী, আমি নিজে আছলাম ত্রাণ বাটাত ফুলতলি ছাবর বাড়ির পক্ষ তনে, লতিফি এন্ডসর পক্ষ তনে। জি, জি, জি। কত লাখ টেকার ত্রাণ আমরা বাটিছি, আমি নিজে কইতাম পারতাম না। কুনু সরকারি অনুদান নায় বা ছাব অকল, আমি নিজে কইলাম ব্যক্তিগত তহবিল তনে। আজকে আপনে যাইন না, গিয়া দেখইন না, হাজার হাজার এতিম অকলর খানি পানির কি অবস্থা। আল্লার ওয়াস্তে জুড়াতে অনুরোধ করিয়ার, এমন কাম করইন না যেন, যে কারণে নিজর গেছে 2 দিন বাদে নিজে লজ্জিত অইতে, পস্তানিত লাগে। আমি আব্দুল আহাদে এমন কথা কওয়া ঠিক না, যেখানো গিয়া 2 দিন বাদে আমি পস্তানি লাগে। ঠিক নি না? ঠিক না?